มันเป็นเงินหนึ่งแล้ว โอ้ จะ กับอายุลาว 90 ปี จะฝันว่าได อันน้าสิทธิ์จะฝัน เออ ฝันว่าไดก่อน ฝันว่าแม่เพิ่นตายเพิ่ง 2-3 มื้อนี่ บัดนี้ลาวมาไปนอนอยู่หั่นแหละ มาบอกเลขลาวว่า 026 เด้อลูก พะนะว่า 026 แม่น แต่อายุแม่ลาวนั่น 90 ปี ลาวเว้านะ อ๋อ ลูกแม่บอกเลยว่า 026 ตัวเดียว แม่น บัดนี้เนาะ มันก็สิมี แม่น แม่น ลาวว่าจั่งซี้แหละ เจ้าว่างบ่ซั่น เออ ข้อยอัดแล้วนี่ อัดเสียงแล้วนี่ เออ เออ อายุเนาะ อายุแม่เนาะ 90 ปี 90 ปี โอ้ แม่น ไปตัด แต่ 02 บอกว่าซื้อเอา 26 แต่ว่าซื้อเอาเด้อล่ะ แล้วเน้นเลย 26 เลยพะนะว่า เออ เขาบอกว่าเน้น 26 กันบ่ แม่น ในฝันแม่เพิ่นมาบอกหั้นนะ เออ ข้อยย้านแล้ว โอ้ย ฟ้าวลงให้ลาว อัน ช่องใหญ่กัน มันสิจั่งใด๋ สิได้เงินนะ เอาล่ะ สิสายด่วนเนาะ ครับ ผมสายด่วนเลย ด่วนๆ เลย เออ แต่สามตัวก็ 026 ฮะ เจ้าลงบ่ได้ เดี๋ยวเน็ตบ่มีเด้อ แม่น อันแม่เพิ่นมาบอกเลยบ่ แม่เพิ่นมาบอกเลยบ่ แม่น แม่น แม่เพิ่นบอกเลย มื้อเผานี่ 4-5 มื้อนี่แหละ เออ เพิ่นว่าไงก็ เอาบ่ได้ 4-5 มื้อดอก เพิ่นจะบอก บ่แม่น ลาวหัวก็ฝันได้ เข้าใจบ่ มื้อคืนนี้ อ๋อ ฝันเมื่อคืนเลยบ่ เออ เผาแล้วเรียบร้อย แม่บอกซื้อเอาเด้อ 026 สองตัวก็ 26 นะ แต่ว่าลาวก็คิดว่าอายุลาว 90 ปีนะ ลาวคิดนะ แต่ว่าบอกนี่คือ 026 กับ 26 เออ ก็กัน 029 นำแล้วเนาะ ก็คือพอแล้ว กัน 29 แหละ 029 แล้วก็ 29 026 กันแล้วเนาะ แม่น อ๋อ ขอโชคดี โชคดี พี่น้องเอฟซีเอ้ยเนาะ สายด่วน ครับ น้าสิทธิ์เด้อนะครับ สายด่วนเด้อครับ น้าสิทธิ์เด้อครับ เออ ขอบคุณหลายๆ ครับ สวัสดีครับ ผม ครับ